বুয়াইর বিয়া নি, ইয়া। ইয়া, ও ভাই, জিতাই বুয়াই কইতে মনে অইছে। বাবায় না নি আগে ও জিতাই বেটির লগে টাঙ্গি মারতা। কদিন দেখছি আমি, ও পুকুরি ঘাটর অনো আলি বেটির করে, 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 করে। ও জিতাই, ও জিতাই, পান খাইয়া যা, কিল্লি খাইয়া যা, ওতা করতা তাইন। বউত দিন দেখছি আমি। দূর কুবিছলার ফুয়া, আরক বেড়া লাগাইছ না, অখন শান্তির ঘরো অশান্তি দিরে ইটা। দূর, সিতাইর লগে আমি ইতা করতাম। একজনে মাতাইলে আমি মাততাম না নি? সিতাই পরিচিত, কটাই ভাইর আগর প্রেমিকা দেখলে না নি, উদাসীর লাখান পাঞ্জাবি নিছো, সিতাইর বিয়াত যাইতো করি বেটা। আরক বেড়া লাগাইলে গুলুম বাচ্চা, যাইতায় নি আমার লগে আর বাজারো। ও চাচা, আপনে একবার আমরার বাড়িত যাইতা, আব্বায় কইছইন। ও, তুই মেস্তর ভাইর ফুয়া নি? ওই দেখ, আমার কান্দা দুবা, আমি চিনতাম না রে, আর চিনতাম কিলা? ওই যে মার ফুয়া, আমার মাথাটা নষ্ট করি তো রাখছইন, আমার বিড়ি দিলাইছইন আরক বেটারে। তুই দিবার লাগি আগুরিতান বেটাইন্তরে হকলতা, ও বুঝাই মনে, তুমার বাপে কইতা এখান লাঙ্গল দিবা আমারে, বুঝছো নি? ও এখান লাঙ্গল, হে, ও এখান লাঙ্গল আনতাম, ও আমি আল ধরতাম রে, বুঝতো তার লাগি, যাই মনে। আচ্ছা, চাচা, আমি অখন যাইগি। আচ্ছা। ও, বন্ধু, যাইও না, তে একা একা যাইবা, যাও। যাইগি, আইমু না আরক দিন। আচ্ছা রে, বুঝ, আচ্ছা, যে ভালা।